โอ้ย พี่น้อง ว่าสินอนก็บ่นอน ฮอดบ้านแล้วบัดนี้ อ้าว ลำเพลินมาแล้ว เย้ สวัสดีครับ จุ๊บหน่อย จุ๊บหน่อย ลำเพลินมาแล้ว คิดถึงป้าป๋าไหม คิดถึงไหม เอ้า พ่อนอนไงลูก โอ้ คิดถึงป้าป๋าไหม จ้าเอฟซีก่อนลูก ถึงบ้านแล้ววิ่งกุ้งกิ้งกุ้งกิ้งมาหาเลย ไป ไป เข้าบ้าน โอ้ย เห็นบ่ โอ้ย ว่าสินอน บ่ได้นอน ฮอดบ้านจ้อย ยังได้อัพคลิปอีกทีนะ ฮะ ป๊าด สวัสดีครับ ไอ้การใช้ครับ โอ้ย มันหนักกว่าไอ้การใช้อีก เอ้ย มัน 20 คลิปบ่ได้นี่ ไอ้การโจไป โอ้โห ไอ้การใช้จนว่าเอาฮอนเงินสิบ่นะ เอ้ย นี่คือบ่หลับบ่นอน ก็เป็นไบโพลาร์ทีนี้ จังได๋ทีนี้ เป็นน้ำซุ่ม เออ ช่วงกี่เย็นกี่ซุ่ม นอนแล้วบ่ครับ โอ้ย เอาเวลาใดไปนอน ว่าสินอนมันกำลังสิหัวตกหมอน บัดนี้มา เอา เผลอไว้เดี๋ยว เอา รถคือจอดฮอดบ้านแล้วนะ เนี่ย ไหนล่ะ ไหนล่ะ เออ วันนี้จะไปกรุงเทพต่อเนี่ยแล้ว เออ ลำเพลินจะไปกรุงเทพกับป้าป๋า สวัสดีครับ มาแวว มาแวว ทำอะไรกินคุณแม่วัน ลาบปลาค่ะ มาแวว สวัสดีจ้า ทำเอง ลาบปลาค่ะ ลาบเก่งหรือปะ ลาบปลาค่ะ หิวร้องไห้ โอ้ ลาบปลา เดี๋ยวให้เราส่งให้ พอดีตัวเสือนนท์ก็สิกินข้าวพอดี ใช่ ใช่ เดี๋ยวกินกัน สวัสดีจ้าแม่ครัว ทีมงานและสวัสดีครับ อันนี้ผู้ดูแลประกันเราทั้งหมดเลยดิ โอ้ รถคันใดคันใดทุกคันมอบให้ แก้ว แก้ว อันมันเป็นครับ มันเป็น ครับ ยังค่ะ เดี๋ยว ไป พอดีกินข้าวพอดี มอด โอ้ย คิดถึงจังเลย มันจะไปไหนคะ วันนี้ลำเพลินจะไปกรุงเทพ ไปอะไรนะ ไปอะไรนะ ไปกรุงเทพ ไปทำอะไรนะ ไปว่ายน้ำ โอ้ ลำเพลินจะไปว่ายน้ำ ไปรับรถ ไปรับรถมินิ โบ รถมินิ รถใคร รถหนู เออ คักเนาะ คิดถึงป้าป๋าไหม ป้าป๋าไปทำงานนี้ ไป ทำหมูร้องไห้ ไป ไป ไข่อะไร นางคิดถึงป้าป๋าเนี่ย บอกว่า โอ้ บ่ให้นอนนี่เท่าเดี๋ยวนี้เลย จากเช้าจนเช้านี่เลย กำลังว่าสิงีบมาหั่น ว่าสิงีบแล้ว บ่จะเอาอีหยังคือเป็นเงียบๆ บัดนี้ ฮอดบ้านแล้วบ่นะ โอ้ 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 โจ 100 คลิปอ่ะ โอ้ มันสิ 20 คลิปแล้วแม่เอ้ย เป็นบ้าเป็นบอ โอ้ ขามหวานไหม แม่นบ่ ได้ปะขาม เออ อาหารซุปตา ว่าสินอนก็นอนบ่ได้อีกแล้วล่ะพี่น้องเอ้ย มาฮอดบ้านฮอดซองแล้ว เข้าใจไง โอ้โห ร้อนเงินเลยป่ะ งวดรถเยอะ สวบ ร้อนเงินนี่วะ เอ้า เราจำได้นะว่าตอนนั้น สิไป แล้วเพิ่นบอกว่า รับรถมินิมา แล้วเพิ่นรู้เหรอ แล้วเพิ่นไปทำอะไร ไปรับรถมินิ พี่น้องเอ้ย อันนี้สิเว้าพี่ต้นพี่น้องฟังว่า ขายรถมินิคันเก่า บัดนี้เป็นรถในฝันเพิ่น รถมินิคันเก่าออก บัดนี้เพิ่นก็สิได้อยาก เพิ่นอันคันเก่าออกไป เพิ่นก็อยากได้คันใหม่ เพิ่นว่าเพิ่นย้านเฮาบ่นั่นนะ อันนี้เงินส่วนตัวเราหรอก ปานนั้นเพิ่นว่า เพิ่นเว้าเฝ้าออกมาก่อนนะ ย้านเฮาให้ออกมา ย้านแล้วว่า เพิ่นสิไปเอารถมินิคูเปอร์ มื้ออื่นครับ รับรถครับ อยากให้หนูได้ เอา เอาเลยลูก เพิ่นเตรียมตัวพร้อมกันเด้ ลำเพิ่นมื้อเช้ามันหนาว ใส่ชุด นี่ หนาว อันนี้ บอสชิมให้หน่อย ตั้งใจทำ โอ้ รอได้ตั้งแต่เช้าเลย เมื่อกี้กินกับพ่อแหลมมาเมื่อกี้นี่แหม ปกติคือบ่ได้กินข้าวว่านอนในเวลานี้คือเข้าเฝ้าพระอินทร์เนี่ย รอไง มาเอาผักสวนเรามา เพิ่นหาแนวกินรอ ไปทั้งบักแตงทั้ง บ่แซ่บเดี๋ยววะ สวนตัวเองไง แม่ว่าเราบักแตงมาแล้ว แม่แตงสวนเรา วันนี้ไม่ไปโรงเรียนเลยใช่ไหมเนี่ย หนูปิดเทอมแล้ว ปิดเทอมแล้ว บอกว่าหนูปิดเทอมแล้ว ไม่ ปิด 2-3 วันเอง หยุด 2-3 วันลูก ไม่ใช่ปิด คือว่าไปทัศนศึกษาแล้วลูกเมื่อวานเนี่ย พรุ่งนี้ พรุ่งนี้ค่ะ ครูพาไปดูอะไร หน่อยๆ เนี่ย รู้จักทัศนศึกษา หนูไปรถบัสเมื่อคืนนี้ ผมก็บ้านละครั้งหนึ่ง ผักบ้านเรา ผักบ้านเรา มีแตงด้วย กำลังเอามา ปลาเฮามาแล้ว นี่เลยอ่ะ ของหวาน ใบมะขาม ป้าอิ่มแล้ว แล้วจะนอนได้ไหมนี่ ป้ายังไม่นอนเลยนะลำเพลิน พวกว่าสินอนอยู่ดิ เอา อุตส่าห์ลาเรียนไว้เด้ กะงีบนิดนึงอะล่ะ กะเดินทางโลด หายใจกะงีบนิดนึงเพื่อ กะงีบนิดนึงอะ กะเดินทาง ไม่บอกกะอาบน้ำ กะเตรียมตัวเดินทาง เพราะว่าเดี๋ยวได้เสียเวลา ก็อยู่ตัว ผู้ใดนอนอยู่แม่ ผู้ใต้รถแม่ นี่บัดนี้ คือเขาเหรอครับ บัดนี้มอดนอน บ่ ผู้ละ สลับกัน หน่อยๆ เขา 20 โล มอด 200 เขา 20 มอด 200 นี่ไหม แบ่ง อันนี้แบ่งแล้วเนี่ย แบ่งแล้ว เป็น อันนี้แบ่งแล้ว กะนะ 20 200 20 200 โอ้ สุดยอดว่ะ ยุติธรรมอีหลีกับน้อง วางแผน เอา พี่น้องครับ ว่าสิได้นอน สรุปว่าเลยสิบ่ได้นอนอีกหรอก มันสิได้เดินทางต่อได้เด้บัดนี้ เพราะว่ากะว่ามาแล้วก็สิไปต่อ เป็นคลิปสุดท้ายของมื้อนี้ แล้วพ้อกันมื้อหน้ามันมาบัดนี้ ก็บ่ฮู้ล่ะ แต่โปรดติดตามกันแล้วกัน แล้วกินข้างนอกหรือกินข้างใน เอาใจกันเลยครับ แต่ว่าอยู่นี่ก็เย็นดีเด้ อยู่นี่อะ แดดดิ ฮะ แดด นี่ ไปกัน ไปกินในบ้านกัน เอา โอเคครับพี่น้องครับ ขอบคุณทุกกำลังใจในการชมคลิปนี้ครับ เอามื้ออื่นเลยดิ ฮะ มื้ออื่นเช้าดิ โอ้ย บ่ได้หลับไปนอน มื้ออื่นยังอีก เอามื้ออื่นเอาตัวนี้ เอานวนครไหม เว้ามาเป็น 10 มื้อเลย เพื่องานมื้ออื่นอย่างเดียวแม่นบ่ เว้ามาลากมาจน กับขอบคุณพี่น้องครับ ตอนนี้ในกลุ่ม 8,000 กว่าคนแล้วแม่นบ่ โอ้ย นี่ 500 กว่านี่มั้ง โอ้ย คือบอกจะโดนแล้ว ก็บ่ฮู้แล้ว ก็สิมีส่ำนี้ตัวกำลังใจไหม ไม่ได้ส่วน เว้าจนคอแตก เพิ่นบ่ซื้อ เพิ่นก็บ่ซื้อเด้ ผู้เพิ่นบ่ซื้อก็ได้ ถ่ายคลิปนี่อยู่ติ มื้ออื่นแล้วครับ มื้ออื่นแล้วพี่น้อง แม่น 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 คือถอยหลังแล้วบ่เนี่ย แม่น คลิปเก่าบ่ได้มึงอยู่ คลิปใหม่ๆ แล้วพะนะ มึงดู นั่น แบบใดอีก หนุ่มโจถูกลวนลาม โอ้ แอดมินสมัยข่อยยังดีดอยู่เด้ ข่อยบ่ได้นอนนี่นี่ คิดฮอด บ่ได้นอนจักงีบเลย กำลังใจข่อยกลับมาแล้วพี่น้อง นี่ เบิ่งทุกคลิป เป็นไหนกว่ามาแต่ไสก็เฮ็ด ไป เอาพี่น้อง โอ้ย ยังสิไปนอนตำรวจ เอา โอเค ครับ เอา อย่าลืมยังก่อน ครับ วันที่ 10 ครับ วันที่ 10 บัตร 100 คือเอาน่ะ โอ้ พ่อบ้านฮู้ดิ ฝากพ่อบ้านขายบัตรให้มึงดู เอา ครับผมพี่น้องครับ พ่อบ้านสมหมายน้อย 100 ตำแหน่ง ฝากวันที่ 10 งานนวนครเอ็กซ์โปนะครับ พบกับ โอ้ย ทีมงานลำเพลินเต้ยเสดิร์ดเงินล้าน สาวน้อยเพชรแพงเต็มวง นี่ ปรับใหม่โชว์ใหม่ แล้วก็แนะนำ ศิลปินใหม่ พระเอก นางเอกรถแห่หน่วย 2 ไปติดตาม ข้อมูลไม่แม่น เดี๋ยวบัตรเท่าใด บัตรนะ โอ้โห กำลังสิย่องเลย อ่านมาว่ากัน ลืม บัตร 100 บาท 100 บาทครับ โอเค พี่น้อง โอเค โอเค เอา ยังไม่ได้เจออาจารย์เลย เอา โอ้ย อาจารย์ ผมบ่เห็นแน่นอนนี่อาจารย์ เขาว่าผมเป็นไบโพล่าอยู่เนี่ย ขีดไป ขีดไป เขาว่าผมเป็นไบโพล่าหรือเขาผมหอนเงินบ่ เป็น 20 คลิปเนาะ เอา ขอบคุณทุกกำลังใจครับ โอ้ย เอา คลิปหน้าจังสิจังมุ่ง เออ เอา โอเคครับพี่น้องครับ วันนี้ก็สินอนได้บ่นี่ ท้ายคลิปนี้ครับ หนุ่มโจขอฝากการฝากงานกันแล้วกันครับ วันเสาร์ที่ 10 ธันวาคมนี้ครับ มื้ออื่นมื้อฮื้อนี่แหละครับ ลำเพลินออนไลน์ สาวน้อยเพชรบ้านแพงนะครับ เต้ยเสดิร์ดอยู่ที่นวนครครับ ข้างปั๊ม ปตท. พี่น้องซื้อบัตรออนไลน์ สนับสนุนบัตรออนไลน์ได้ที่สาวน้อยเพชรบ้านแพงแฟนเพจนะครับ นี่พี่น้องครับ ซื้อบัตรจองตั๋วได้เลย บัตรในราคา 100 บาทเท่านั้นครับ ขอกำลังแรงเชียร์แรงใจ ขอแรงสนับสนุนจากแฟนคลับ FC สาวน้อยครับ ท่านสิได้พบครับ กับการเปิดตัวครับนี่ การเปิดตัวของพระเอกนางเอกรถแห่หน่วย 2 ครับ เล่นอยู่นวนครเลยเด้อพี่น้องครับ ศิลปินเราจะขึ้นเวทีใหญ่นะครับ ศิลปินรถแห่จะขึ้นเวทีใหญ่ครับ นี่เปิดตัวพระเอกนางเอกหน่วย 2 ครับ น้องอิงอาย น้องเอพลอยมณี น้องบอมธนชัย เนี่ย แล้วก็นะครับ ท่านจะได้พบกับเงาเสียงครับ เงาเสียงสิริพร หรือเงาเสียงเดือนเพ็ญ เงาเสียงสาธิต เงาเสียงพ่อลุงโลด ปรับสคริปต์ใหม่พี่น้องครับ เราจะปรับสคริปต์ใหม่ ฝากพี่น้องซื้อบัตรจองตั๋ว เงื่อนไขเดิม บัญชีเดิมครับ ทักไปที่สาวน้อยเพชรบ้านแพงแฟนเพจนี่แหละครับนี่ สาวน้อยเพชรบ้านแพงแฟนเพจ เพจที่มีคนติดตามล้านกว่านี่แหละครับ เราไปหม่องส่งมาส่งข้อความนี่แหละครับ แอดมินก็ส่งบัญชีให้ แล้วพี่น้องโอนปุ๊บ เราก็ส่งลิงก์ให้ครับ พี่น้องก็กดตามลิงก์ กดเข้ากลุ่มมาเลยนะครับ หรือสิทักหาเฟซหนุ่มโจครับ ทางลัดเด้อครับเด้อ ถ้าแบบว่าใกล้มื้อนี่มันสิถืกบล็อกก่อนเด้ว่าส่งลิงก์หลาย แต่ว่าสำคัญอยากให้พี่น้องไปที่สาวน้อยเพชรบ้านแพงแฟนเพจกันแล้วกันเนาะ หรือทักมาเฟซหนุ่มโจ สาวน้อยเพชรบ้านแพงครับ 100 เดียว งานนี้คุ้มแน่นอนครับ ถ่ายทอดสดโดยทีมไทยบ่าวภูไทยสตูดิโอครับ ฝากพี่น้องอย่าลืมสนับสนุนครับ ศิลปินอยู่ได้ก็เพราะกำลังแรงเชียร์แรงใจจากพี่จากน้อง วันเสาร์ที่ 10 ธันวาคม เริ่มสตาร์ทออนแอร์ไปตั้งแต่ 1 ทุ่มตรงไปจนถึงวินาทีสุดท้าย ฝากพี่น้อง ฝากการฝากงาน แล้วก็นะครับ วันที่ 10 ซื้อบัตรจองตั๋ว วันที่ 15 ปล่อยเพลงใหม่ของหนุ่มโจครับ ช้ำรักจากสาวสตริงครับ เป็นผลงานเพลงใหม่ ปล่อยที่ YouTube ช่องสาวน้อยเพชรบ้านแพง 9 โมงเช้า ฝากพี่น้องแชร์เชียร์กันแล้วกัน แต่ว่าอย่าลืมซื้อบัตรจองตั๋ววันที่ 10 นี้ครับ สวัสดีครับ